ప్రభునందు ద్వారా ప్రభు నామానికి మొదటగా స్తుతి స్తోత్రములు కలుగును కాక. వీరారా బైబిల్ గ్రంథము తెరిచి ఈ యోహాను సువార్త 6వ అధ్యాయము 68వ వచనము ధ్యానం చేసుకుందాం. లేఖనములో 68వ వచనం, 12 మందిని అడుగగా సీమోను పేతురు, ప్రభువా, ఎవని వద్దకు వెళుదుము? నీవే నిత్య జీవపు మాటలు గలవాడువు, నీవే దేవుని పరిశుద్ధుడవని మేము విశ్వసించి ఎరిగి ఉన్నామని ఆయనతో చెప్పాను. దేవునికి స్తోత్రము కలుగును గాక. దేవుని యొక్క లేఖనము సెలవిస్తున్నది కదా. అయితే ఒక విద్యార్థిని జీవితపు పరమార్థమును కనుగొనవల్లని కోరుకుందట. ఒక పుస్తకంలో వ్రాయబడి ఉన్నది. ఆ యొక్క మాటను మనము ధ్యానిద్దాం. అనక పురాతన తత్వవేత్తలైన సోక్రటీసు, ప్లాటో, అరిస్టాటిల్, థామస్ అక్వినాస్ల రచనలను పరిశోధించిందట. ఎందుకంటే జీవితపు పరమార్థమును తెలుసుకోవడానికి ఆమె. కాబట్టి వాటిలో ఆమెకు సంతృప్తికరమైన జవాబు ఆన్సర్స్ దొరకలేదు. కనుక సంఘ పితరుడు అగస్టిన్ యొక్క జీవిత చరిత్ర ఆమెను ఆకర్షించింది, కానీ అది ఆమెకు అంతగా సహాయపడలేదు అని ఒక బుక్లో వ్రాయబడి ఉన్నది. దేవునికి స్తోత్రం. చివరికి ఆమె ఏం చేసింది? ఆమె మానవ అతీత నిగూఢమైన విద్య వైపు మారలేదు. తెలుసా, మన విద్యలు ఉంటాయి, చేతబడులు, చెడుపు, చెల్లంగి, మంత్ర విద్యలు లేదా తంత్ర విద్యలు లేదా ఇవన్నీ కూడా దెయ్యపు విద్యలు అన్నమాట. కాబట్టి ఆమె మానవ అతీత నిగూఢమైన విద్య వైపు మారలేదు. ఒక ఆత్మ ఆమెతోటి 1000 ఏళ్ల క్రితం అట జీవించినదని, అప్పుడు ఆమె ఒక గ్రీకు దేవత కుమార్తె అని చెప్పిందట. ఇలాగా కొన్ని విషయాలు, అటువంటి మాటలకు విసిగిపోయి ఆశాభంగముతో ఆ బాటను కూడా వదిలిపెట్టారు. ఇది కరెక్ట్ కాదు, ఇది మనం అనుకున్నంత ఇది కరెక్ట్ కాదు అని ఆమె అది విడిచిపెట్టినట్లుగా మనకి వ్రాయబడి ఉన్నది కదా. నేను సత్యమును ఎక్కడ కనుగొనగలను? ఒక క్వశ్చన్ మార్క్ అనమాట. భూమి మీద ప్రతి వ్యక్తి కూడా సత్యమును కనుక్కోవాలి. సత్యం అంటే ఏమిటి? సత్యమును కనుక్కోవాలి. కనుక దానికి సత్య అన్వేషణ చేస్తూ ఉంటారు. కనుక అది ఆమెను ఎప్పుడు కూడా ఎలాగ మనం సత్యము తెలుసుకోవాలి, ఎలాగ మనం కనుగొనగలుగుతాం, ఎవరు నాకు సహాయం చేస్తారు, ఇలాగా ఆమె తన జీవితంలో సత్యము విషయంపై చాలా పట్టుదలగా ఆసక్తితో అన్వేషణ చేసింది. కనుక ఆమెకు ఎవరు కూడా తగిన జవాబు ఇవ్వలేకపోయారు. దేవునికి స్తోత్రము కలుగును గాక. ఒక దినము ఒకరు ఆమెకు బైబిల్ ఇచ్చారు. దాన్ని ఆమె చదవనారంభించింది. ఎప్పుడైనా చదివితేనండి కొన్ని విషయాలు మనకు తెలుస్తాయి. బైబిల్ చదవకపోతే ఏమాత్రము కూడా తెలియక శరీరానుసారంగా జీవిస్తూ ఉంటారు. ఆ విషయాన్ని గమనించాలి. బైబిల్ ప్రతిదినము కూడా చదవడానికి ప్రయత్నం చేయాలి. దేవునికి స్తోత్రం. దానిలో ఇంతవరకు తన ప్రశ్నకు వెతుకుచున్న జవాబు దొరికింది. బైబిల్లో కొందరు తన వంటి సమస్య గలవారు దొరికారు కదా. మరి బైబిల్లో యేసుప్రభువును ప్రశ్నించడం నికోదేమనే పరిసయ్యుడు అధికారి నికోదేమో యేసుప్రభు దగ్గరికి వెళ్ళినప్పుడు ఒక గొప్ప విషయాన్ని తెలుసుకోవడం జరిగింది. అదే నికోదేమో అంటుంటాడు, దేవుడు ఒకరికి నీకు తోడే ఉంటేనే కానీ ఇటువంటి సూచక క్రియలను అద్భుతాలు చేయలేరు అని చెప్పినప్పుడు యేసుప్రభు కూడా ఒక మాట అంటాడు. ఏమంటాడంటే, ఒకడు కొత్తగా జన్మిస్తేనే కానీ దేవుని రాజ్యాన్ని చూడలేడు అంటాడు. ఒక విషయం తెలుసుకోగలడు. అతను కూడా సమాధానం ప్రశ్న వేశాడు. ముసలివాడైన ఒక వ్యక్తి తల్లి గర్భములో ప్రవేశించి తిరిగి ఎలా జన్మించగలడు అని నికోదేము కూడా ఒక ప్రశ్న వేశాడు యేసుప్రభు. అప్పుడు యేసుప్రభు కూడా ఒక జవాబు చెప్పాడు. ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను జన్మిస్తే తప్ప దేవుని రాజ్యంలో ప్రవేశింపలేడు అని. కనుక ఏంటంటే బైబిల్లోనే ఇలాంటి అనుమానం ఉన్న వ్యక్తులు యేసును ప్రశ్నించినప్పుడు యేసు నాకు తెలియదు అనకుండా ఆయన దేవుడు రక్షకుడు కనుక ఆయన సమాధానాలు చెబుతూ ఉన్నాడు. కనుక అక్కడ మనకి ఒక సమాధానం కావాలి అంటే యేసుక్రీస్తు దగ్గర నుంచే మనకి సమాధానం. ఎందుకంటే ఆయన గురువై ఉన్నాడు. దేవునికి స్తోత్రము కలుగును గాక. కనుక వారి ప్రశ్నలకు దేవుడు ఇచ్చిన జవాబులను ఆమె చదివింది. అప్పుడు ఆమె ప్రభు అయిన యేసును ప్రార్థించడము
మొదలుపెట్టింది. దేవునికి స్తోత్రం. తర్వాత యేసే సత్యము, జీవము, పరలోకములకు మార్గము అని బైబిల్లో చెప్పబడినది సత్యమని ఆమె గ్రహించి ఉన్నదన్నమాట. దేవునికి స్తోత్రం. నేను నిజంగా స్వతంత్రురాలనగుటకు క్రీస్తునందు విశ్వాసం ఉంచితే చాలు అని ఆమె నేర్చుకొని ఉన్నది. దేవునికి స్తోత్రం. ఇప్పుడు నేను చాలా సంతోషముగా ఉన్నానని ఆమె సాక్ష్యం ఇచ్చి ఉన్నది. దేవునికి స్తోత్రము కలుగునుగాక. కనుక దేవుని జ్ఞానానుసారముగా లోకము తన జ్ఞానము చేత దేవుణ్ణి ఎరగకుండే నందున సువార్త ప్రకటన అను వేరుతనము చేత నమ్మువారిని రక్షించడం దేవుని దయా సంకల్పమా ఇదిను అని బైబిల్ గ్రంథంలో మనం చూడగలం. కనుక వాక్యము శరీరధారి కృప సత్య సంపూర్ణుడుగా మన మధ్య నివసించను. కృపయు సత్యమును యేసుక్రీస్తు ద్వారా కలిగాను. దేవునికి స్తోత్రము కలుగునుగాక. దేవుడి మాటలు మన వెనుకడిలో దీవించి ఆశీర్వదించునుగాక. చిన్న ప్రార్థన చేసుకుందాం. దయచేసి తలలో వంచి కళ్ళు మూసుకోండి, ప్రార్థన చేసుకుందాం. దయగల తండ్రి, ప్రేమగల ప్రభా, స్తుతి స్తోత్రములు ఆయన వందనాలు. ఎత్తబడిన మాటలు ఆయన తండ్రి లైవ్లో చూస్తున్న బిడ్డలకు, కూడిన బిడ్డలకి ఆయన తండ్రి నిలిచి ఉండుటకు సహాయం చేయండి. వారి హృదయంలో ప్రభా స్తోత్రములు చెల్లించుకుంటున్నాము, వందనాలు చెల్లించుకుంటున్నాం. మరి ముఖ్యంగా తండ్రి నాయన ప్రభా తన అనారోగ్యంగా బిడ్డలు ముట్టి స్వస్థపరిచి సంపూర్ణ ఆరోగ్యం దయచేయండి. కరోనా వైరస్ నుంచి, డెల్టా వేరియంట్ వైరస్ల నుంచి కాచి కాపాడు ప్రభా. తండ్రి నాయన ఎవరికి ఎటువంటి శోధన లేకుండా సహాయం చేయండి. నెమ్మది లేని గృహాలు ఉన్నాయి ప్రభా, నెమ్మది లేని హృదయాలు ఉంటాయి ప్రభా. పరిశుద్ధాత్మ దేవుడ వారిని కూడా నెమ్మది, శాంతి, సమాధానము దయచేయండి. స్తోత్రములు నాయన వందనాలు తండ్రి. దేవాన్ని కృప తోడించండి. ఎవరికి ఏ సమస్య ఉన్నదో ఆ సమస్యను ఎరుగున్న ప్రభా నీకు స్తోత్రాలు. అలాగే తండ్రి నాయన బలహీనతలు, క్యాన్సర్లు, అనారోగ్యము అలాగే ఎన్నెన్నో ఏవో తండ్రి నాయన బిడ్డలకి నెమ్మది లేకుండా చేస్తున్నది ప్రభా. మీరు ముట్టి స్వస్థపరిచి సంపూర్ణ ఆరోగ్యము దయచే ప్రభా. స్తుతులు స్తోత్రాలు. గృహాల్లో ఐక్యత దయచే, కుటుంబాల్లో ఐక్యత దయచే, భార్య భర్తల మధ్య ఐక్యత దయచే, ప్రేమ దయచే ప్రభా. తండ్రి స్తుతి స్తోత్రములు ఆయన ఈ కృపతో నడిపించండి. ఘనత మహిమ ప్రభావం మీకు ఆరోపిస్తూ మా ప్రభులోకి రక్షకుడు నజరేయుడు యేసుక్రీస్తు నామములో ప్రార్థన అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. మన తండ్రి దేవుని మహాప్రేమ, ఆయన ప్రియకుమారుడు, మన ప్రభువులోకి రక్షకుడు నజరేయుడు యేసుక్రీస్తు వారి కృప, ఆదరణకర్త, సత్యస్వరూపి పరిశుద్ధాత్మ దేవుని యొక్క సహవాసం కూడి ఉన్న మనకి అలాగే లైవ్లో చూస్తున్న బిడ్డలకు ఇప్పుడు ఎల్లప్పుడు సదాకాలము తోడైనగాక. ఆమేన్, ఆమేన్, ఆమేన్. గాడ్ బ్లెస్ యూ. దేవుడు దీవించునుగాక. ఆమేన్.